అప్ అండ్ డౌన్ అవుతుంది ఈత పట్టి ఫేస్ ఎట్లా కనిపించాలి, మొహాలు కనిపించాలి అన్నట్టు అట్లా పోతుంది. మీకు ఫోన్ చేశాను ఇప్పుడు ఎట్లా పక్కన మద్దాల బాను నందికొండ మున్సిపాలిటీ కాడ నుంచి నన్ను డిస్ట్రిక్ట్ కోఆర్డినేటర్గా ప్రమోట్ చేసినందుకు మంత్రివర్యులు కుందూరు జానారెడ్డి గారికి మరియు ఎమ్మెల్యే కుందూరు జయవీర్ గారికి, కాబోయే ఎంపీ రఘువీర్ అన్న గారికి ధన్యవాదాలు తెలియజేసుకుంటున్నాను. అందుకు ఈ సందర్భంగా మీడియా మిత్రులు, నా తోటి వాళ్ళందరూ నాకు సన్మానం చేసినందుకు అభినందనలు తెలియజేస్తున్నాను. ఎప్పుడు మీ సపోర్ట్ మాకు ఇలానే ఉండాలని కోరుకుంటున్నాను. అలానే మీరైతే ఇచ్చిన కోఆర్డినేటర్ పోస్టింగ్ని నేను న్యాయం చేసి వెళ్ళవేళలా వాళ్ళకి తోడుగా నిలబడతానని ఈ సందర్భంగా తెలియజేసుకుంటున్నాను.